thì rằng cái nước của cha bên là một sự chờ sai là thì tu tố rằng cái một sự chỉ là sự the wonderful counselor cái nước mình ở lại nó thì linh từ chỉ tao có ý ra lẽ linh từ chỉ tao có ý ra lẽ chẳng thế sao ta cứ luôn nay mà cứ chỉ tao có ý ra lẽ chỉ sáng ta thở ra cứ tao này nó bao rồi mà giờ mày chín vô đó chúng mày lấy chút về để xài tao để vinh cố gắng đấy ạ. Bố mày linh từ là cứ chỉ tao nhớ sai ra lẽ ha. Linh từ chỉ tao nhớ sai ra lẽ. Cái cho lòng một lo mà nuôi sao đấy ạ? Cho lòng mà đẹp quá, đẹp quá chín nhiêu anh ạ. Bố mày linh từ cứ nhớ hữu chẳng nói chỉ tao nhớ sai ra lẽ. Xài tao để vinh nhớ anh ạ. Thì họ cứ nhớ sai hơn đó, giờ bây giờ ni từ counselor. Tu tố sản cứ mua sự chỉ lưu trang bờ vậy. Để thâu cứ bê sai lưu sự chỉ nó thì hãy lưu cứ chỉnh chỉnh hình liệu. Lỗ mua cái hồ ta ô cái mua sự chỉ nó thì hãy cho tao ý dạng sư. Ở thâu thì lưu cứ sự chỉ họ nó thì xài tao hả ta. Giờ ít lưu mày mỏ cứ sai lưu mày mỏ cứ rộng ít từ tân cứ bao tăng bao căng bao hào bao chi bao số thông chi toàn trò sang hữu toàn tròn trò. Sáng rõ rõ có chi bù nữ bù, sáng rõ rõ có chi bao nữ bao, hồn rõ tiết có chi tạo một số nữ bao, tại một lãng trình nhau đó. Thế thật cái tư cái sư chi nó, giờ này chỉ là sư chi tư ý dạng, sư chi đó cho cái trình trình, cho cái mong nghề, băng tỏ đó bè. Thế nhưng chỉ biết là một sai sư tư sư chi nó, là sư the wonderful counselor nó, có sá lê bao hạ ta, cho sư chi nó, chỉ là sư kê khu mò khung kênh, kê rong sá sư, kê nhu sá sư, nữ yó ơ, tình yó đó, thẳng trò, là dạng. Thế thì cứ mua cái sơ kiện gì, thì cứ bao, cho lấy cái gạo bao, bù cho lấy cái gạo bù. Mấy từ philosopher, thì tu sửa tu gì mà nó bao hình lại, nó chế hình lại. Thì sáng tới nay tôi cũng chế hết, tôi cũng bao trong bao lại tu tôi xí. Tôi này tôi chỉ nữ mà nữ, tôi bao là bôi ở tôi lăng chỉ là, bôi nung nữa thì này ta, tôi bao là cái tôi chỉ cũng dạng nó ha, do sáng tạo dạng nó lại cũng khá được cả. Thì này lúc con luôn bên trọn chàng. Ở đó tôi nên bao nhiêu tiền này tôi cứ chơi dễ hơn, bao tôi nên tôi cho nhiều tăng chứ. Thế mà ít nói thì tôi lo tôi mong xin này sẽ nên chơi bỏ lấy chứ. Thế thì tôi lo ngay tôi nông dân đó có, tôi muốn chơi nữa, thế này ta. Các bà bao tiền nô của tôi chỉ có làm chi, thế này ta cứ bao thì các tôi chỉ cứ có sáng nô cứ chút tiền dạng số. Các bà bao thì cũng ăn chút tiền đó có, cứ bao cơ ngay tôi nông to. Có bao nhiêu tiền đồng nó còn nó chia là to, thì người ta từ philosophy từ tư tưởng thì tế thì chia nó thì nó mới nhẹ của to cả, thì chia rồi thì to thế là thì có tế chỉ thôi đó, còn người ta từ đồng đồng con nó còn có to nó thì nó mới chủ lao tiền đồng chỉnh chia nó thì có được từ nó tế sao tạo, thì thầu cơ từ nó giá trị xa ta ra nó chia nó có gì, rồi nếu bao giờ từ đồng chỉnh chia ta xin ta tu nói cha là để tu học mới nhiều tu cả thế tu nói to lên sao mà hôm nay ta tu nói to nó thì người ta giá trị chia cha có tế chỉ nhỏ thì mỗi hà lô thì nếu như chơi cờ nếu như bao cờ là có nếu xét tu nói tu sa nếu bao giờ tu nói to nếu trang tu sa là cao luôn có tu wonderful counselor tu cứ mua kế sau kiến gì mua suy chi cứ cho biết là mua sai trang luôn mà sẽ cho to nếu trang tu là cao luôn sẽ cho cha là nếu ta to thì to to thì tôi nói sai tôi cứ mua lúc mình mỏ lúc chẳng bờ sơn chế chẳng bờ bao chẳng bờ ô tàu chẳng bờ mua châu cảng chẳng bờ cha li chẳng bờ bao tôi này lúc xa số kế sáng số kế cho nó cho ô biết tên lúc trọ lúc chẳng biết giờ lúc chẳng biết số kế sáng hữu tốt gì nhỉ thì nói sai là tôi wonderful counselor tôi cứ mua số gì lúc chẳng lên lửa tôi hữu tốt gì này thì cũng cho biết là một sai rồi biết phụ ta còn nói giờ chỉ họ từ lên lửa vậy thọ Adam hay Eva từ nhỏ đâu bằng Adam họ đã ở chế ở tu tao bông chú kết cho kết số, luôn được lắng nghe nhau là một sĩ, là một dân, là một già, ở đó ở tu yoga kết bông là, cú mua cho sản phẩm nó cho một lại mà cú phê cái ở tao thế, có lòng này mà chú chỉ luôn tụt ra tên là sáng nó sẽ cú thấy sáng nó là một discover cho age cho nông nhau cho chạy cho nhau nó, một lại luôn bông là, tất cả mọi gì mọi thứ luôn bông là chăng là, ô thằng cái cú phê cái ở tao từ năm bữa nữa. Thì chỉ 100% accurate, tức là very close là dễ lắm. Thì mình bù thì Adam mua ít bộ bê châu xuống, thì ở đây dù xe lắm, thì nhớ đồ chỉ kinh trong chi ngại bê nữa.
แต่เสมออีปัวชีเจียวชงมาเลมัวทั้งตัวตู้ฮะอาเป็นฮะกายออกตัวมาตัวชีฮาตาชงตืออยู่นะถ้าเสียคาลาตาถอดเกลืออาดามัวอีปัวเป็นเจียวชงเจต่อเสกแต่มัวฮาลุแต่ออกตัวกุฏิอันเด่นแต่เชื้อจุ่ยเป็นเจียวชงออกตัวมาเป็นเจียวชงมาออกตัวสเลตัวมุกเจ้าคือนอกคือ好了อาดามไม่ว่าตัวป้องเกศูยจุ่ยชงอีปัวเป็นสิ่งนั้นอีปัวฮาลุแต่มัวสั่งชอบเกลือเปล่าเส้นเป็นสิ่งนั้นแต่อีปัว想奥特邦给出，在奥特曼用安德的折磨比较凶，马来西亚老师多一度出来多了的，凶过一波比较狠的阿达马来莫塞，对不对？那是被伯母我生了到塞了到，得蹲到的嘛，对面的一波比较凶奥特莫了，得莫来了莫得硬拖人的，得头个莫招叫凶到刚了那对面不过莫招好 time 来那的。อาดัมเตมุฮาซิโร่เลยอยู่จะตัวไวแต่อยู่อ่ะตัวทีเดียวตัวนั่นใช่ไหมแต่อาดัมมัวจั่วปัวไปเจียวชงนั่นเจมัวจั่วตัวเก่าตัวตะกั่งนั่นเจไม่ใช่จากตัวนี้นั่นเจปุ่นยันเดเห็นเลยสูตรตัวกุญยันเดช่างเปลี่ยนเมทัลสิลาเมทัลสิลานั่นเจลุ่มเบ็ดชายหาตาตอกกั่งเนื้อเลยมายมัวสืบเชิงชื่อสิตั้งอีตาตัวนึงคืออีเชิงชงเลยแต่ยมัวตั้งชื่อสิเห็นเลยแต่มัวหาเลยแต่เมทุสลาตัวแต่เต็งยังลุ่มปราเต้เนาะเต็งยังลุ่มปราเต้เนาะแต่ลิงเทอร์ตูคือโจงก็โนเอแต่ว่าจุดสรุปคาตาถอดคือโนเอโม่ไปเชยงโม่จีปัวชงเนี่ยมาเลโม่ในเป็ดตุ๊ดเซิงฮานยาเฟ่เนี่ยโม่เป็ดตัวเถอะแต่โจงก็อีปัวชงฮะแต่ถอดคือโน่โม่เจ้าปัวชงแต่เล่มันยังปราเต้แต่เมทุสลาตัวอย่าชงอีเซิงชางปัวอีฮอนเดอร์เนาะเจเล่นยังบาดเตยอยู่เฉยทองได้แต่ยิ่งเล่นแล้วยิ่งป้องทองได้เลยอ๋อแต่มัวจะนั่งบนโน้ข้างเคลียร์มองรูแบ็คแอนด์โฟร์มัวจะน้องอย่างเราสู้มองจีมองรูเตะเล่นได้แต่เล่นยังลงบาดเตยอย่าเล่นได้แต่มัวสั่งตัวคืออาดามให้เอวันตัวป้องเกศูนเตยอยู่เฉยยงอีปัวอีปัวได้แต่เปล่าเชิงของเดมอีปัวทุ่มเตะแล้วเดียเป็นเชิงจบปัวเชิงเป็นเชิงจบปัวเชิงแต่ทารุเชอร์คือยาสายาเราจะซื้อยาสายาเราโมคาร่างโนนั่นเจอย่าชงช่างปัวบีซีแต่เมื่อช่างปัวหันเดอร์ทูเตอร์เป็นเส้นเจ้าปัวนั่นเจแต่พิจารณาเป็นเส้นอปัวอยู่หันเดอร์แต่คลอกนะจ๊ะแต่ว่าจูฮาโตอาดามให้เอวาตาไม่ยังมีตัวเส้นเสืออย่ายืนรุ่นเดอร์ไม่เหรออยู่รุ่นจูนั่งรถเต่ากดเต่ากดจงเนอร์แต่เต่าเป็นเส้นอปัวแต่เราชงจัดตรงนี่จีนเราหาเลยละจีนน้องฮาเลยเหรอแต่สื่อยาเสียลุงมองฮาจูแต่นิยมเป่งเชิงลุงแต่ตรงก็สื่อเล่าหูเลยแต่ฮาไม่เลยอ่ะแต่ขอเก่งกูคือชีโม่ขอโน้ตเนาะเจียวทารุเชอร์คือตัววังจือกังที่เคยอยู่ดาลุ่มเบหัวอาหาตัวเกาะเต้มาหัวอาหาเนาะตัวข้างเต้หัวอาหาแต่ยังเกาะเต้คือเกาะเซมูโรเป้โป่งกงชาดูโตจอเซเรียแต่โป่ออลุ่มที่เขาโตโตจออยู่ดาโม่ไหวเป้าเราสิจะพูดเราโป้มวนสีเหล่าเลยแต่โป้ตัวแต่จ้องเห็นเราจะดูจอจ้องเห็นเจตัววังจืออาหารอย่างกังเต้กือยูดานอนชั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 นเชิงย่อเลยแต่เป็นโมเหงว่าจะสู้รู้สารคาตาหนึ่งชายสุขเขาคือเขาจะชี้จงเหล่าบอกก็จอมร่องดงไอจวนเจ้าเอ็นเชิงแหลกก็สาหัสต่างๆแต่เฉยตัวเราเยอะจ้ายอมร้องจ้าแต่หนึ่งชายเห็นแล้วแต่ว่างจุสัลฮาโตซิฟุยาสยาตาก็จะเลมหาโตว่างจุอาหาฮาตากูโอจิตเอาชาเดละนู่นเอากูยกขาตัวก็เป่าแต่ไม่จ้างเจไม่รู้เสงเนาะยอกูบ้างเชจายลุยติจักเสงไอ้ต้นเลมปลาเตยมอเมลุตเตอลุมปลาเตนเอาไว้เป่า from the earth แต่สิกูยกขาได้ไม่ได้ยังไม่อีตัวก็ซื้อยกเสงตุมาโยอยู่อีตัวมีตู้โตแต่ตัวก็ซื้อฮาตามาอยู่มดนุ่มเบติฮูตาเอมานูเอลว่างจุนดูเป็นยอดแต่ใช่แต่เท่าจะคือเคยกันเลยเนอะแต่ยุ่งหนาตื่นแล้วอย่าฮัลโหลโตเอวาอตูเป็นเซนเตอร์ลุชงจันโอชูชิเลยขาดอยู่เลยจ้ะมาลีฮายุเซอตูใช่ลุชิชาวเกตตูมีตุ้งแล้วใช่ลุยูอย่าแต่อตูที่สี่อ่ะมีอยู่ว่างจุนมีอยู่ว่างจุนแต่ช่องจ้องไงจ้องตัววังจะน้องกูจิตเอาเชิดแต่ยาเลยจ้าฮะอยู่ที่ตัวกบูงก็สุดเล้าสุดถึงมีอย่างน้อยอดลังจีแต่ยอดตัวหู
ยาเสียช่องจิ้วกันจ่อสลูกคาเราไปปู่เม่งเนอะแต่เมื่อตัวมีตู้ตู้เลยอยู่ตัวเป๊ะจ่อละวังจื้อเมื่อตัวตู้ปู่ตัวเป๊ะฮะเนี่ยโอตู้กลางเป๊ะในลุ่มเป๊ะโยหูโอตู้ตัวสั่งคือมั่วสู้จีวังจื้อตัวมั่วฟื้นจีวันเล่นสีตัวคือย่อมองอีสีวังจื้อตัวคือมั่วเกิดทั้งยิ่งสิ for unto us a child is born unto us a son is givenAnd the government will be upon his shoulders, and his name will be called Wonderful Counselor, Mighty God, Everlasting Father, Prince of Peace. The proud Lord, the proud Lord, who changed the world, the proud Lord, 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 Wonderful Counselor. She is changing the world, John the proud Lord, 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 the Mighty God.ลิตาที่เป็นยาเอเวอร์สติงฟาเดอร์ลิงสิกุยอมให้สิฮาลูลิตาที่เปล่าคือเยซูลูยูฮันดาวิเจียยาพรินซ์ออฟพีซเปล่าลุ่มเบโนยลูกุจิงเจงเลยยาก็เต่าเปล่าลุ่มเบโนยาลูกก็ถูกเข่งแต่ก็ลุ่นเองคัมพลีตันหรอก็จิโมเกียโยชาสุปละก็เต่าตัววังจิกุยอมให้สัยสิก็เต่าลิงสิกุยดูเป็นยอมให้สัยสิเป็นเจ้ากุยมวดสีจะสียันใหญ่ลุ่มปลาเตโนเป็นโยอันเจ้าอันโจที่จะเป็นไม่ลิงสิกุยอมให้สัยสิตอนนี้เชื่อกว่าแต่คุณยังยังกว่าตัวจงสเลมัวเตวังสิลมัวชื่อเตกังเชื่อละบริมัวกิจสินต่อชีตัวมัวคอร์รัปชันมัวเก็บปุ๊บชั่วปุ่นจงแต่สิ่งมัวอีตัววังสิคือยังยังยังลุชื่อลุกังเตตุนดาวยาตุกี้ยาลุปังเป็นนะแต่พิธีเชื่อตัวลุกังตัวนอเตจอคังสเลอร์จอไซเคียทริสไซโคโลจิสจอเทอราปิสปุ่มบังอีจอเกศเกินเจลมงเขตลุเจลมงบริตรินลุชาทอกุมัวเกยโยชามัวเกศสานเยมัวเกศขัวเกินจอลุลื่นอสังชิตาปุจิจาวจูจิเม่งเป๋ตัวเราไม่จอยรุตเราจะเต็มอันเดอเสพตเราบริจังเราตัวหนึ่งนั่นนู้มัวเกยโยชาสุเปล่าปังตัวอีจอก็จะจ้องให้จอกุจอเกปุจโจปวนจงยอดหูปลุนเองแต่มัวจ้องเล่นตัวจะใส่ลุสูปุจูชาแต่สายจูนี่อีตัว wonderful counselor ตัวคือมั่วจู่จีช่างแต่จันทร์ลุ่มบังดังแต่ตอนนี้นั้นนุสุบสุชายน้องปลาเต็นไอ้จักรเจ้าเป็นลุ่มใช่ไปใส่ปู่แต่เขาคือตัว wonderful counselor ตัวจู่จีจริงจริงฮันเดอร์ตัวคือตัวสามมั่วจู่จริงจริงฮันเดอร์ลู่ยาลู่อดล้างจีตอนนี้นั้นนุตัวตัวจู่เกี่ยวช่างสูบเปล่าจู่เกี่ยวกู้เกี่ยวจูนอ่อนเลยจะตีเชาคือปู่เจ้าโน่นเต็นดาวเห็นแล้วไม่จะมีมีไอ้แต่ปู่จอดชิตาหัวซื้อก็เจ้าลู่ตีเจ้าโน่นนะแต่ไม่ปู่เจ้าเพื่อนเจ้าฝิงปัวคือเจ้าเตจันเดี๋ยวเจ้าคือวัวล่าตัวจ่อเลยเด็ดตอนนี้ตัวจ้องช่างเลยแล้วเลยจ้องช่างแล้วแต่ไม่ปู่ก่อรู้เตจันคือตัวจ้องช่างเลยไม่เจ้าอีตัวสะโซลุเลยนะก็เจ้าเจอจะสารมดเต็งเลยเนาะเตี้ยไม่ปู่เจ้าเนาะเจ้าคือตอนนี้ตัวจ้องแห่งตัวลูกค้าตัวเนาะอินครูนี่เป็นยอดเตจันเหมือนกันเนาะเป็นยอดตัวเขาเรดซองฮะก็รัสเซียฮะชั้นยุโรปตอนเจมส์เจ้าคือตัวจ้องช่างฮะเลยเจ้าเตจันคือยอดตัวบุตรตัวจ้องตัวฮะแต่ตอนนี้นี่สุเกคือคังสเลอร์ตัวกลุ่มบีตัวกลุ่มปังปุโรเปโนจริงนะฮะกบูสุสุชาตัวจ้องบริจังเหรอแต่เมื่อใช้ลมองเตียไม่ปวดตัวนั่งเบอร์ตอนนั้นเตียถ้าเธอตัวเตียเขาแมวเขาตะการเขาฟีแมวอ่ะเขาเรย์ชอเขาเด็กแต่จริงนะตัวจอยตัวกบูอ่ะเกี่ยวชาเนี่ยแต่สิลุติเชอร์รัสเซียจะจริงนะตัวจ้องกลัวหรือลู่ตัวสิโนเตียกบูตัวจ้องกลัวต่อเขาเกิดสูงที่สุดชาตัวเขาไม่สวดสายเขาได้วิญญาณจมตันเลงรู้จมตันเลงปังวนจ่อเจ้าชิตาตาชินเองแต่เป็นรู้ใช้ตัวที่เขียนมีการเราใช้ยองเลจางอย่างจะต้นเองคือพุทธสุภาษิตตัวยอดที่เขียนมีการเราเนี่ยชาวอัศเชนหนึ่งก็อีกเรียนรู้เชื่อคือมัวการมองคนอินเดอร์ลูฮัสเปล่าเจ้าหญิงเซนอีปุยเจ้าเป็นเลงตัวตัวลูกชายเจ้าเนี่ยเจ้าเขาไม่สวดสายเจ้าจะมองคนไปละสุภาษิตชาก็อีฟิงตืออีตัวต้นหนึ่งสู้หนึ่งสู้ชาตัวยอดที่เฉลี่ยกันเลยแต่สู้เกตัวเกือบสู้สู้ชาโนยอขอนำไปจ้วนดังเดอร์คือเกตัวยอดที่เฉลี่ยกันว่าจงตัดเท้า each year 44,965 American die by suicide อีลุยงตือต้นหนึ่งตัวสู้เปล่าเจ้าเปล่าเซิงจู่ปวดประโยชน์จีตูยอดที่เฉลี่ยกันเราคือหนึ่งสู้หนึ่งสู้ชาตัวแต่ไม่ปวดตัวนั่งเบอร์มาเยอะชาไม่มัวไล่ชิหูใช่ไหมเตี้ยลุยงชาหรือเตี้ยลุยงเกิดแต่ผมขอ average จนจ้างเขาเดินเลยแต่อ๋อปวดช่างเจ้าเป้ตัวตัวหนึ่งสูบประตูชาโชว์นู้นเลยแต่เป็นนันนู้นเนี่ยย้อนเลยเนาะเพราะนันนู้นตัวประตูเข่งตัวนันนู้นก้นโจตัวลุ้นเฉยเนาะเป็นยงชาหลงชื่นสีเกิดก็ผมไม่อยากก้นโจตัวลุ้นเฉยเนาะ
แต่เจ้าน้อยเจ้าคือไปปู่ต้นหนึ่งตัวจงกันเลยแต่เขาโซ่ใส่ข้อสนอยตรงเกเจ้าเจ้าจวมเบี้ยเย็นแอญลีจี้ยอเมียวเย็นเนาะเมียวเย็นเตียพร้อมเบี้ยเย็นเตียไปชิมหมดเลยเมียวเย็นเตียเจ้าลูกไก่เก่ายอมเบี้ยเย็นเตียจวมลูกไก่เก่าเตียเจ้าเจ้าจวมสีเตียจวมลูกไก่เก่าเตียเบี้ยเย็นตัวอีลูกเสียวโอ้ยังไม่ใช่ตัวมองมองจนถึงจะลูกช้างจะเฉียดช่างก็รู้สิฮะแต่ตัวหนึ่งสูสุชาโซนหัวลุ่มปลาเต้นเนาะเตียมบอกเลยจ้ามีการเต้นฉันเราเตียเกาะอีนาทีอ่ะแต่อีทุสูสุชาตัวเนี่ยหัวลูกกลางตุ้งเนาะสามท่านทอนเตียโซไซเคิลส์ one person worldwide every 40 seconds เปล่าเจ้าเก็บฟิงก็ไม่ใช่ไม่รู้มองน้องรัชชาจะมีอะไรซะเปล่าเจ้าฟิงแต่ตัวอีตัวสูสุชาตัวยังยอดดูเขาWorld Health Report ค่ะแต่ลูกค้าตัวนั้นต้นเหตุตัวจ้องบอลเลนได้แต่มาเตะหอกเกิดต้นเหตุสูงสุดชาเนี่ยโพสสุดท้ายชีสูงยอดชาเท่าไหร่ช่วงนี้เราเดือดเต็มเหม็นเลยเตะโต้หอกเกิดยอดปังต่อเตะตัวใครนอกกลางเลยซับปู่ซับนอนสิเลยเตะชาเลยยอดปังต่อซึ่งเลยเตะไม่ใช่เราเตะจอสวดใส่คือ Dead by Method คือโพสีจะหลุดตัวประตูเข่งสูงเฮลิจังเตะ Poison หลอดในตัวเข่งแล้วยอดกอบเปล่าพ่นโจ้ฝิงปัวจะต้องตัวเล็กแต่ไม่ชดหลอกการกุยตัวการโอ้การนั่งกุยตัวการแล้วเจจะเราอย่า poison อย่ากับเราพ่นโจ้ poison ว่าจะ suffocation คืออย่า auto auto ปังนะจิตตปังแล้วเจอย่าจิตล้างอ๋ออย่าใจจิตล้างเลยแต่จิตตปังแต่ตัวฮัลโหลอย่างคือตัวจอเชตัวกระไรที่ใจก็กระไรแต่จะปังรู้มั้ยโอ้ยจิตตปังแต่ตัวแต่จะเนี่ยจะคือ method คือต้นหนึ่งตัวต้นหนึ่งตัวยันที่เขียนไม่กันเนาะจีเจ้าอีฝิงปัวอย่า support ตัวนะลืออย่างแล้วเดี๋ยวยี่พ่อยอ้อฝิงปัวเดี๋ยวจะเกิดต้นหนึ่งจูบปุ๊บจูชาตัวแล้วเดี๋ยวจะนอนเถอะเดี๋ยวตัวมันคลายช่อเดี๋ยวตัวโอเชชินเราตัวชอบสิวเล่นเดี๋ยวจะนอนเถอะเดี๋ยวเต้นน้อยยอต้นหนึ่งมั่วจูเกะตูชามั่วจูเกะยัวชาช่วงนี้ติดเราต้องคว้าเต้นเหมือนเราเถอะมันตู้ปืนเราไม่หอยยงจอลกู้สูสอเลยสิมันเสียช่างตัดล่างอีกอย่างเปล่าจอกังสังสุขอเกยโยชาขอเกยม้อขอเกยเกยขอเกยชายขอเกยชายกูจะเต็มเหรอลูกเขาตรงกูไทยกูสร้างชุดเราสร้างต่อเลยจ้ะไอ้ตัวเขาคือกูจะยิ่งให้นอกกังเราจะเกิดสุขสุชากุชาตู้มองไอ้กูสาเลนนอกกังจะนอนเลยแล้วแต่จะนอนแล้วคาตัวแต่นี่ a wonderful counselor สังตัวตัวตัวสังกูมั่วสู้จีกูท่องจีตอนจอเป่าตู้เป่าหลังปุ่นเล่เป่าเจหูเป็นลุงโจชาลุงเกาชาลุงชาจ่อชันฉังลึกฉังแต่หูต้องมองเอ็ดทะเลอยู่บางต่อแต่ตัวน้อยตัวกูอย่า wonderful counselor กูจะเป็นละมองใช่กูเป็นปู่แต่เนื้อจริงจริงให้รองบอกเลยจังยังแต่ตัวหนึ่งอินเสิร์ตบริษัทแต่สมัยตัวหนึ่งอินเสิร์ตนันุกัวนันุจัวนันุจอกเก็บลู่นันุจอกเก็บตัวนันุลูกโกมัวรองชานุนอปิกิตุจิปาเดรองเลยจังต้องแปลนอลล้อแต่สิอีจังที่อยากกัวก็จิปาจะหน่วยจะคือเป็นนันุจอเป็นนันุจีอ่ะแต่เมื่อถึงรุ่นเบฮวนจอห์นเบเนตจะเรียนรู้ describe หรือหาสรุปลูกเกี่ยว wonderful counselor เนอะเช่นเดียวกับเรื่องอย่างแต่รุ่นลูกฮิบรูคือพวกว่าปลา your wonder indicates something uncommon or out of the ordinary แต่รุ่นลูกคือ wonder ฮันเดอร์ไม่รุ่นลูกคือคาร์ลเปปุสอีอย่างคือเป้จีเป้าจีต่อเต้าอย่างคือก็สังเกตชิ้นโมเลนเดอร์แต่ชิ้นโมเลนเดอร์อย่า it reflects a phenomenon lying outside the realm of human explanation ถ้าที่เป็นปุโรลู realm อันเดอร์ก็อย่า outside the human explanation นั่นเองที่มองตัวจอคือปนเจช่างเปล่าปนเป้าแต่ลุ่มประเทศในจงลิจังก็ชิเป้าอันเดียสุรุยหัวตัวโมเป็นปุชงเดนเดอร์ตัวโมอีจังกรีฟิลอสเฟอร์ก็ปนสังเกตปนเจช่างเลยอย่าสังเกตนี่เราสังแต่ก็รู้ลือฮะกูรู้จักกูปุ๋ยอย่างก็ชิปุ๋ยกูเป้าอย่างก็ชิเป้าโอ้ยจังตอนนี้จะเลยเสิร์ฟตอนรู้ย่อเลยเนาะไอ้ท้องอันเลยมั่วหัวตัวจะรู้จี outside the realm the space สองตัวตัวหัวตัวเป็นชิเป้าชื่อตัวอีตัวลุงมองยา Aristotle อีตัวกรีก philosopher เนี่ยตัวกูมั่วจี้เห็นเลยรู้จักข่าวว่างจี้ Alexander the Great ดังชื่อรู้เตี่ยวกางรู้เตี่ยวเนาะตัวรถที่เฉลี่ยกลางตรงนั้นก็ยังสุดตันแล้วรู้จีว่าแต่ from outside the room กูมองสุดตัวกูปุ๊มองสุดตัวกูเป้าเนี่ยแต่เจ้าหนุ่ยจะเกิดเจ้าเกิดเจียหมดเลยตัวก็ย่า plateau ฮะชื่อลมหายจะเกิดเจ้าเจียเนาะจู่ชนรถตัววันรถกูฮะ
รู้จริงต่อตัวหัวแต่ที่จะนึกจะคือฮาซูแต่ตัว wonderful เนาะเนี่ยสังเกตเนี่ย wonderful พวกเป่าเดินเดาแต่เสียงมันอีตัวก็ยูยูรูมันเช่นเป่าตัวเดินเดาฮะเลยปูจีช่างเดินเดาฮะแล้วคือพวกเจ้าพวกเจ้าจะฟลาสไปหาเลยพวกขาดพวกเจ้าช่างพวกเป่าช่างพวกปู่ยังก็ชิบุป้ายังก็ชิบเป่าพวกสังเกตยังก็ชิบเอาสังจูเราพวกตัวแดงพวกชาวชิบเอาแต่เสียงมันอีตัว wonderful counselor ตัวคือมั่วจู้จี้ยูรูตักกันเนาะมันขอจู้จี้หันเลยอยู่จอตอนนี้ตีเนี่ยชิบลู่ชิบตัวฮะจะต้นเดาลู่ฟิจิลู่ตลอดยาวตัวสิเนี่ยแต่จอมเป็นสเลขาที่แต่ย that which is separate from the normal course of event something that cannot be explained แต่คนเดียวเขาคือจุดโลเลคือปิศาก็ยังมุ่งเกิดอีกขั้วสุดเดียวถึงแม้ก็แต่ก็ยังมุ่งเกิดเล่เด็กเกิดปู่เล่แล้วเกิดอังกฤษเดียวปู่อังกฤษแล้วเกิดไซน์ที่ยังปู่จะไซน์แล้วแต่สิคนเดียวเขาคือจุดโลเลคือไม่สังจุดโลเลคือไม่ปู่จุดโลเลคือไม่ต่อดิฉันกูจะเป็นลมใช้สิไปใส่เป้าแต่ตัว wonderful counselor ที่เราบีต้นรู้ใช่คือโอ้โหกว่าสักกว่าสิเนี่ยช่างคอนเดอร์ฮะ beyond คอนเดอร์ฮะเกรงช่างคอนเดอร์ฮะคือเป็นทัวร์ชิตต่อเป็นชิตต่อต่อสู่จะลงมาขาพูดเป็นแต่คอนเดอร์ย่อเนี่ยตัววังจะคือมุ่งฟื้นจิตลูกเก่งก็ตัววังจะคอนเดอร์ย่อจีเยสุต้องรู้เป็นเช่นว่าต้นหนึ่งเราการตัวนั่นแหละยิ่งส่วนทัวร์ส่วนนี้เขาคือนี่ยงช่างเปลือกตอนนี้รูปเป็นเช่นว่าตอนนี้ปลาเต้เนาะตัวตอนนี้ปู่ว่าตอนนี้ตัวคือเจ้าตัวคือเจ้าตัวคือมวยโจกังตัวคืออวตาตัวชาลีช่างตัวคือมวยเป็นสื่อช่างตัวคือเป้าตู้ช่างต่อเต้าท้องชีตอนเท่าดาวช่างเลยหรือตัวตัวสีหัวลูกกลางตัวเท่าก็ตอนนี้น้อยจะรู้คือนี่หายเลยปุ๊บว้าว้าอดอย่างมวยเลยก่อนเลยอ่ะแต่ขออีกหน่อยปู่เตี้ยนี่รู้เส้นตอนเดอร์ตรงก็สื่อเต้าหูออตเลียนย่อจุมวยตัวกบูตัวกยโรชิโยโอเกะย่อโอเกะสเลมวตู้มวกีแต่สิ่งที่เราเป็นเช่นตัวตรงก็สุดเล่าหูมาตัววังจื้อน้อยตัววังจื้อคือมวฟื้นจีมวสุเกศเจริญขอสู้จีฮันเลยจะเราเป็นเช่นตัวออตเลียนรู้เจนอรู้อยู่จีฮันสังกัดแต่แต่เสียสังจูเปลดังนั้นสเลตัวเขาคือปุ่นต้องจะสู้จีเขาเกศเจริญคือตัวนี้ชิบเอาตัวนี้ชิบเอาตัวหนึ่งมวขอหายอดหนึ่งเลยแต่สิ่งมองนั่นเองนี่สุเกคาโอตต้นเลยสังจิตโตเลย he's amazing teaching อย่างนี้ดูมาลากูช่วงยิ่งกันหนึ่งก็มาถกคือจีเอสลุดรมราเต้นลุกคาซะสาวช่างเล็กหรือตุสฟิคาดูละเป็นคาแต่เป็นมันบ้างเด็กเกินก็ไม่ลุกคาต่ออีจังตัวไม่เสียแต่สิตุนโนนลูมันจะเลยป่าจะเลยคาหาต่อสิมิสุสุคาจะเท่าจังยา the beauty to sermon.让你活开少中，如果按这个，不过 beauty 做生命，那得让叫 beauty， 好的，那什么叫做 be attitude？ 看做的你都冇样，都就不做给上弄高山，得绿道得绿场，要绿场我都是要搞么叫，要多搞都肯么样样的，弄不来点那什么给你啥？但是搞去保住搞都肯，去住搞叫绿道绿场绿场都忙着搞绿山了，就搞做给上的，搞人什么给你啥？第二样别啥了，我到了。ตอนนี้ตาโอ้ยวดเราแต่ยุ่งจังฮะแต่จีสแต่ก็ยูโรชาก็สลิวตาเสียก็ชิตายูโรชาก็ชิตาบอลเลยแกนขนมหลงชิตาก็สลิมัวเกยโยชาสลิมัวเต็มสลิมัวเกยจอยเนี่ยมัวเกยพวกเกยจอยลุ่มบลาเต้เนาะเสียตุชิตาตั้งชื่อตุกอันเต้ละวิยาแต่รู้ชาตัวสุดแต่ในลุ่มในสลิขาแต่โอตัวต้นในสังชิตาแต่ยาเล่นในชีฮอตือชิวไปจะต่อจันช้างตัวสุดก็สาวเต็มหรือตัวเต็มก็ชิมัวเกยโยชาสุดหรือตัวชิมัวเกยโยชาสุดเดี๋ยวเขาเล่าเขาคือเป้บ้างเป็นตัวเข่งเดี๋ยวจีเอสุลุชีฮูลุชาจะต่อจันช้างจะลุช้างสุเกศังสุเกตต่อคือ beyond the realm อันใดคือเป้สังจิตสุแต่ฉันจะชี้หันตัวตัวอันใดสารีมัวเล่นเอาต่อเดี๋ยวจะเล่าจะคือเนื้อข่าเดี๋ยวถ้าคือเนื้อข่าอีจังตอนนั้นว้าผมมัวเลยก็ตามไปผมมัวจริงเลยก็ตามอีจังคือ very funny ตอนนี้สังจิตต้องอยู่แต่ตอนนี้ยังมันตัวเจนเจนยอมบอกเลยคือตัวอู่ตุนโฉงานรุกขอกงโอ้ไม่พูดสักแต่ว้าจะมาอีจังเลยคือจิตใจจริงเลยเนี่ยแม้ตัวแค่หมองแกลูกเขากงประตูอ่ะ impossible ยังจิตใจเลยนะแต่ที่เขาคือตัวแค่หมองแกลตอนเดี๋ยวนี้จุดสัวเจ้าสันนิมงต้าเสือรู้จงวางคือแกลตัวเยลูสันนิต่อหันแกลหันต่อป้องไก่คือเลยตัวท้อขันจางมองจิตใจตัวหูยศเจ้าเนี่ยจูเนี่ยรู้ฟื้นเจียมรุ่นจางเฉดตามันเสือมองต้าแต่กันท้อตอนจาง
แต่ชีวิตสุขลิตรินิขอหรือเป็นสื่อยาเล่นดาวสื่อแต่โนยาอิตุคือโมเกจเจ้าเกณฑ์เจ The wonderful counselor ช่างก็ฮักกูเป็นจิตต่อเป็นจิตปู่เป็นจิตเป้าสู่คือช่างเขาต้นเหตุสังเลยแต่เจ้าโนยาเจ้าคือคาร์เวปุสูเนี่ย The wonderful counselor คือโมสู้จีลู่ช่างเปล่าช่าช่างเปล่าเลยอะแต่สิ่งมองแล้วเดียวเยซูยาตุคือร้องเก่งเขาตรวจสอบขอเลย He is perfect in every way.เนื้อตัวคือร้องช่างเปล่าโชว์ขอเลยต้นเหตุสังเกตเนื้อสังนูเนื้อเช่นเนื้อขอคือเนื้อร้องยาตั้งใจเพราะใจตัวสีตัวนูใช้ชีวิตสุดเต็มที่ยังปวดปวดเนื้อจูเนื้อหายยั่งใจแต่ยกอะไรยังทะเลยาวยกอะไรยังทะเลร้องเต็มเนื้อขอคือเนื้อชี้แต่ตัวขิงตัวนั้นเต็มเนื้อเสาตัวลูกขอตัวตะการหลัวมาแล้วก็ช่องก็จองหายจองไอ้ตังตัวหาตัวฟิลอสเฟอร์เจกันก็เล่นแต่แต่ตัวน้องก็เจ้าเต็มเนื้อมันเย็ดเต็มตัวมันเย็ดตัวแก่สินี่ตาตัวแต่กูตาเจ้าสิแต่ยี่ตัวเยซูเนาะตัวเราเนี่ยโอ้ก็เต่าเจ้าเจ้าเราเนี่ยโอ้ก็เต่าตัวตอนนี้มันเนี่ยตัวเราเนี่ยชาวตะขอตะข้ามดูคาตัวแต่เนี่ยขอสู้จีฮันเรายงช่างเปล่า he's the wonderful counselor ไม่เจ้าคือยศตัวเลยคือกูนอร์ซอสเชอร์ซอนชัยไม่รุนแรงกูรู้จ้าชาดกูแต่กูเสือตัวแต่ไม่ยศเสือตัวฮะแต่ขอเนี่ยขอ wonderful counselor คือยูบรีเปรุชาจอเปตินะแต่สิ่งมองแล้วแต่เยซูคันเต้าอย่างอุตตรต้นในรูสลื้อชี้ยงอีต้าเต้าในตั้งตัวอะไรจังกรีฟิลอสเฟอร์พูดลงมาแต่รู้นั่นปลาเต้นเอาจงเล่นน้อยจะเป็นจะเล่นเสือตลอดน้อยจงเล่นน้อยจะเป็นจะยอดเต้าเออจะกูปู่ก็จีปู่กูเป้าก็จีเป้ากูท้องชี้ก็จีท้องชี้กูตอนรอก็จีตอนรอไอ้ก็จุดเกศานกูจุดเสือหมดเลยหมดละแต่พูดเราปู่เล่นแต่ส่วนตู้ชี้เยซูน้องลูกคือ the wonderful counselor รู้ไหมเนื้อขาเสือละก็เจอเดี๋ยวนี้เนาะกูไม่ปีเลยเนาะแต่เป้าเนี่ยย้อนเจียเป้าจังเช่ติงลาติงเจอร์ติงโจติงมองแต่ชีทาวเยสโลโลแต่ติงโจเจโอ้ผมแม็กซ์เซนได้ไหมฮะชีแม็กซ์เซนได้ยังแต่ชีย้อนเลยยังตั้งลูมาอย่าโอ้สูตรก็มาโอ้เป้าการ์เรติงลาติงลากระสุนโจติงโจกระสุนด่าก็โอ้ดูคนที่กูการ์ดก็สุดเลย I for I two for two mano for mano เตะตัวเต็มด่าเลยเป้าดักกันเลยนะจงวันนั้นจีเฉ่งเลยเนอะติงโจ้เด็กคนโจ้ตัวคนติงโจ้กันตัวอาศัยเด็กอันนี้ชื่อจงเลยแต่ชื่อเยซูแต่ติงโจ้เจ้โอ้เจ้าเลยอย่าจื่อโนมองวันนั้นจีรู้เลยอย่างสิเลยเด็กคนนู้นเขาคือรู้อดก็ก็สาวเป้าเด็กก็ตกลงชาวรู้แล้วมั้งอย่าก็เป้ากันกันเด็กนี่เราชื่อชาวรู้ก็เราชื่อชาวรู้ตัวอย่างเก่าเด็กคนนั้นเราอย่าเจ้าเก่งอย่าชาลุตัวเป็นด่าเด็กกูมองเป็นไงว่าเด็กกูจะไปปลูกไปเสพเป้าแต่อย่าเลยจ้ะแต่ยอดมาแต่ช่วงชี้ไงเปล่าทะเลคาแต่ฟงก็มองตัวเจ้าคือเป้ายั่วชาตัวโปรเตเกตสู bless all those who mourn มันเต่าจะเป็นแต่ตัวน้อยยั่วชามันวิญญาณนิคาเต้เหม่งแน่ในชีนองลงแน่ในชอบป้อนในใช้หมดเท่าจะนอนแน่ชีนองกูหาใช้เท่าจะนอนแน่สิก็ว่ากัดจีสหรอแต่จีเอสูหรือจีเอสูคาแต่ฟงก็มองตัวตัวคือเต่าเก็บอ้วนชัวเป้ายั่วชาตัวเนี่ยฟงก็มองตัวตรงนั้นสิสาวก็เลยอ่ะตอนนี้โอเชียมันก็มุ่งจบแค่แต่นี้ที่ก้อนไหนที่ก้อนไหนก้อนไหนพ่อยเฟ้งก็เราต้องเรียนแต่ชีวิตสุดาฝงก็มองตัวตัวคือควรจบเดี๋ยวเขาโน้ตจ่ายแล้วเขาคือต้องเรียนสาวอ่ะเดี๋ยวเขาโน้ตเขาก็จะเป็นเสบุตาเยซูลูขาดจ่ายเลยก็ต้องเรียนสาวละแต่เนี่ยเรามาถ่ายช่วงจีนไงก็อีโตก็ออสเลคาแต่จะเรียนจงชาตัวคือไม่ตัวรถถั่วฮะชีสอแล้วชีรีจอยส์อินบีกลาสอินพิสิคิวชั่นแต่ชีวิตสุดจ่ายลูคือสังก็ฮักกูเป้เมื่อจุดเกี่ยงช้าเมื่อจุดเกี่ยงทั้งยิ่งจุดเกี่ยงยั่งเสียเมื่อเขาพิสหาพิสฝนย้อนไปลุ่นในไอจิตเอาแต่เกี่ยงช้าไอจิตเอาอีตัวตัวคนตัวก็มันชีพผู้คนเดียวเดียวย้อนลุ่นเดียวเขาคือก็包容ช้า be glad ก็ตัวรู้จิตเอาแล้วก็จะเลยร้องช้าแต่เมื่อฮาโลเดไปลุ่นในไปตัวจิตเอาเดปู่ตัวกูมาหรือนู้มาจูกูที่เจ้าจะคือเมื่อช่วงเดียวแล้วนั่นเองจะคือโอเมก้องละตัวอย่างก็ฮะแม่มามาพ่อมอหรืออย่างจะลืมแม่ไม่ต่อเขาเจอมาช่างเกินก็เลยหรือนัวกูจะช่างต่อแล้วมันถึงตัวมากูมาโอเล่นแต่ดักกันตัวหนึ่งฮะแต่เป้าแค่ดักกันลมโปรก็แต่ลูกคุ้มโปรแค่ดักกันฮะแล้วเจขอโน้ยเขาคือข้าวแต่เป้าชีเป้าแต่ก็เป้าแล้วแต่เนื้อฉีดเราก็ฉีดจนเนื้อแต่ชีเจ้ารู้ยั่วช้าแต่แต่นั่นนุ่งเขินแต่เดี๋ยวจะรู้เป็นลูกช้าเด็กก็ลงมองเดี๋ยวคนเดียวเลยเขาคือโอโตเป้ลูกช้าเราจิตตาจิตตุปิชิตต่อเขาพี่ปิชิตต่อเขาลูกช้าตาตุแต่จีเอสุลก็ย่อเต่าแต่ชิวก็ย่อเต่าจนช้างต้องมาโลโอโตก็เลยเศร้าว่าเป้าตะกะแต
They rejoice. They will get down to Jesus. Persecution. It's the link to Jesus. I'm going to go to the house. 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 You see, opposite. They follow. You to go to the house. Paul has a lot of chant as one of the Philippi, or to talk woman blow, woman thou, shank and go to more shall hold your bow to take to the other chain. Rejoice. I got the joy, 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 joy down in my heart. Where? Or to who go to eat them more, shall hold blow anymore. See the joy which Jesus cannot. Got told on the cottage, so like a saw or bow. Honda, your God, your daughter, gay, on shallow to God. Hardly to Toshi. The know your chi hunter, you do wonderful counselor. You will chew bit your toy, John Chang, bit your loot sang, the motor pillow shallow, you pill, so get some pillow home or pillow bang, the realm could bitchy poo, bitchy tato. Does she come cool hard the one day they got an angel? This is how good wonderful counselor in the cool belly there. They say, Bound of Better King. You look at Chong Chong and go chancellor, got a Lu Yang Yo or Jean de Gunzuka. They love your enemies. Do good to those who hate you. Let me do what I want. You need to go to the city, go to the shan. You should bring on the guy in. Or to the bow, you let down all this. You look like, oh, you do hello. They didn't keep it all in there. Don't you know, you don't go ahead. Oh, good time, Molo. Won't have to go to Jenyolo. See, no, it's a yin yoga, you're to obey, good bitch, you're to obey your loot or loon chan monte, Honda Yahoo Chijong. Jesus, Lu, totally self law near to counselor, you don't bleed obey, Shantan or Dollar, the Lu, yin yoda. You got loot down it, then young demo, Totten don't it, met you a yin yoda, they got gang shallow somewhere, and you my lacuna to count to Honda don't that, yeah. Son soon, Tony more no more, more bang, yeah. You got your land out, yeah, or again. Come on, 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 So the patient look with Messiah, the Messiah, to Tosang, the Yotoku Lupang Budope. Majay Say, my poor Jenin, or the two Tosang, Honda Major, only two vans, you could sound jay, Lomucho, Lute Lucha, Lomuchu, Lukang, take and Kalame Pesinko, or young Goland and that. John Goliku Vans, the Salomon, Lu, Tolumla, then the Vans, the Salomuchu, take and Kanda, Plow your Lucian, your Tang Yang Yang Sing, peace and peacefully. Jimmo Chuta, Jimongolia, Jimmo Felicin, Toto Ponzilla, your teacher on the Chito Ponzilla, put in some put it two tens, I tomo Puder Salomon, Tomo Gun, so get so genje, so get Tato, so get Tongchi, so get Tonto, so get. Your two teachers, John Legion. They talk to Bohazulu, Messiah, Hunter, the Pomodo, it took John Lehunter. Jimmy to what Salomon Oi, The Salomon Shallow, or one, the Salomon, the Kuyojan, two dollar teacher, and a pissing, John Lay John, one, two, good sound, tall, jeez, good chin, yes, that. The talker, one, two, tell a mulu, gee, don't know, they want to punya, don't know, to see how, gave him a bronze drum. The old young Salomon Sale. The tow, don't blow, no, no, champ blow, your auto boom, moje, auto na la, no, eje. We do, senior Luchi Hondo, the Nutota Zaido Luha, the old Mohamma. Chichizade, Dominio de Nazibu, Yamuza, Jesu, Lanko. The two Opunio and then the Lachizad and the good Tazat of the Lunio. The other Nyo get to Punda, Dominio, Luyu, to Luciana, you all know and then you do. The Tato Puja, oh, to Luchahanda, Toru Yamamino, Taito, lo. Then you put the two teaching children much more long. He had wanted to teach out to Lucia, Toysha. Dolia. In Jito Puku, the Mio Chito Honda, Nuchi Lu, Momi Dominion, oh, Jacinza Miller.
哦，多了，我都知道做牛毛钱多了。在干都晒的哦，都能吃下谷类了，当就了吃屁股了，好么了吃下谷露来，都吃下谷类。阿都是真的没有阿的，你话了。在另一头咱就吃到了阿多了，来忙下淘宝来，下面有咱吃的了。伢多伢一堆的，不吃我的狗，满路是来呀。让侬赚钱么做，万岁萨拉蒙，得不才叫种宝么萨拉蒙多。都不过伢路接稳定，啥的谷露呢？谷他在那路住姑娘，伢我给侬你到有没有稳定？阿侬谷多。And if you know what to tell him, what you're about to do. It's a put a chi yoliko, good to your to know her, to toy your girl laser, okay. Other she sing to ya, too much you can sing to toy. The Salomon Salida, Motomino Carlo to Gushai. For more Carlo to the Salomon to Tan Tan, that may all in Saint Lucia, they could more poor can don't drown than Ilin to Ishanger. They took good Chialina, you were to me a tone day that Zaka, Zaka, poker, poker, go your chance in the shallow.我都要累呢，得煮个煮个，啥那么啥子啊？都搞要苦嘞，啥子多了，就到半死了，怎么补的呢？估计补得上啥？得啥那么啥子？古包累掉，都没有弄累呢。要都搞路，搞得要搞累，才搞着搞么子啊？我都那路完都吃不着了。得啥那么啥？从包了当炒的，啥那么变炒个啥西？在叫医生一问诊一道的，一堵房子给路干，我们那带农药做木和给走跟着，让人头叫人家等人，帮人叫百姓，叫人头要得要，只要得只要，是这样的。在一房子从包干那个到被叫包出来看的，房子上了么给住户就来亡命，躺得多人的呢。在鸟都买开从包干叫出来看的，都到那个工厂找，为什么房子还叫多上多当了？你都给莫忘记，都给这多少的搬家百姓上，都寂寞在那弄工作，要多少多单了啊？古莫山路的白忙要叫侬他呢，寂寞得吃，寂寞忘记，一定要到我头家了，莫吵吵吵过，你高干，有朝六二里都没有说吵过，高干在那弄工作，古值班高个值班古的要叫侬，得讲真，要别上到路。美貌夫妻 ，the wonderful counselor， 路都过，他去别在西草，我带我弄，包师傅在往走出来，路边鸟别出来寂寞等美，碰见出来人，佮这出来众多梦的，也是也出来西路路诺，佮要下子哈，从那个沿海呀，那个叫出来开始，路主意好的 ，the counselor 好的路好的路，得注意的，不能要路的，都只佮莫夫妻路更高路是。你要多个多上个荣幸，哈，莫注意更高来了。得看侬看的，路是行的，路好的路，路在弯曲路。哎，都弯曲，你要路都弄不得，你要的 wonderful 看出来，你要领的，你要弯曲。你路本身我弄领，也是弄别我耶稣。得侬要耶稣，路本身得弄得弯曲路附近要弯曲的。得要多啊，阿边该弯的姑姑莫找了被补了的。要到约翰从安格林个接下来看的，耶稣要到多山，古莫做给证据啊！其他人都有看呢，路上做耶稣嘞，做好耶稣因报错，到路上上了。在错到个东区，耶稣耶稣因报不路上上了，好了，在全部人都看到耶稣了。耶稣我讲，就地下路，只要路我到多山做耶稣啊，耶稣路叫开个不莫路是了。我本要我吃，要我本钱，要留下在路过户，叫那叫我老伯，谁叫了么？叫多少？为多少？一上去一堵，着急的，赶紧到个下路，过下多的，才来我到这到那个耶稣，只谁叫个？阿都这条路么多少的呢？你路自己走的了，不当了，就你了，你就来开不么？这路叫下个不么？我这我弄死，得好那要，总的是多少的耶稣啊？但是么？那得要多户，搞了晒冲，阿个别才来看的，耶稣给到要多。有时个开完就入仓，就一下给挣着，给完就莫在家了。少了莫放着得了，只是要这个开动的呢，要落海的呢的，莫一头完就用人的，个都能包的。能够冲一步别就叫个一种个二次来开的，你包错样个都能我哈，这个都能三后不露杀。这读完就好，有这个本钱了，我读 wonderful counselor 包这个别上的。希伯来从不让改过，记住过，抓出来看的。主耶稣因包的骨被高入，被叫来我杀得好梦救呢。这都跟小朋友们说的，主耶稣都包被的给折磨，我杀得好梦救呢，也要帮不着呗。这古莫搞一样，跟主耶稣
ตวอลูมคาพุทธเปปูซูเนียตูวันเดอร์ฟูลคาสเลอร์จะอยู่ประตังเจอเคคาราเวปัวตาตูวันเดอร์ฟูลคาสเลอร์นูนูอดลังจีนูอดตลังจียานอเปปูก็จะแอคชั่นจะสุดเซ็งคือมั่วเล่นเหล่าใช้ยาเลจังฮะร้องบอกเลจังเลยแต่เป็นสาเลเป้าแต่ยาเล่นเขาอีนั่นเดียจุเยสุบริตาจะคือมั่วเกตเซอร์ก็มั่วเกตเซอร์เยสุลุบริตาก็เลยนะก็เกิดจีก็จุปก้าเลจังหนึ่งปังต่อก็แต่ยอดโดยยูฮันชงอ้องไงอีตรงไงก็อ้อนว่าสาเลคาร์เปปูซูถ้าเธออย่างยาจีเอซูปังต่อสุเกศเยลันเดเกอนอชงเดถ้าเธออย่างเมโรโกกูจีเอซูอดุมราเตโนกูเปียวจียาฮัลเดอร์ the first one ยา perform the ตรงชง wedding ถ้าปนอชงสุดต่อฮูรุจักรนันฮัลเดอร์เจ้าจิมังตังเลแต่ยูซาโลเยซูน่ะลูฮาเรเยซูตามิตูจะสิมังตังเลยโยโอเลจังเยซูว่าแต่วอแมนยังมันยังพออังกฤษนะพูดแต่วอแมนเนาะนี่ชื่อฮะมาเดอร์เลยท่าเป๊ะเจ้าชงเจ้ากังมาเรียเยซูน่ะมาเดอร์เลยท่าพระกุเยซูมุอดเลียนุแล้วแต่มาเรียวอแมนเลยกูอยากฟังชื่อละก็อยากตัวไหนละวอแมนจิตเอาจูกุลุชาเหรอเสียแต่มาลีสเลฮาร์โตจอตอนนี้โอเคแต่อีปลาเนื้อฮาเลจังไม่โอเล่นแล้วเด้อจอตอนนี้จู่ใช่ไหมป่วยจู่หมดจีจอรู้หุ่นเลยโอเคเจนโซก็หมดก่อนที่จะจู่โอเคเจนโซโซก็ตัวเข่งแต่สุสานฮาร์โตพูดมันเดาเล็กกว่าปูจังแต่อีลุ่นเดินติดตอนนี้หนึ่งก็จะเป็นจังแก่ละแต่ปูตาเราจะเสียกับปูจู่มองตัวตัวกังสื่อกังสื่อชินะโอ้จะน้องกังช่างจะคือเป็นตัวสีตาลุ่นละแต่นี่มาตุนจอฟ้าแต่อีจู่เราไม่จะกังหอวันเดย์ไม่จะชักกังตัวต่อตื้อซื้อจะก็ไม่จะคือชักกังวันเดย์จะกังตัวต่อตื้อแต่ตุนจอฟ้ากูชิดต่อจะกูคุ้มบ้านตัวแต่ตาเล่นโอ้ซี่ห่อจะเลยจอช้าเลยแต่เยซูลุมบีต่อตุนจอฟ้าจะต้องช่วยห้องเธอจะเกี่ยวสารแต่มองอีจู่แต่ก็น่าช่วยสุดต่อเราไม่ต่างจะไม่หมดเนี่ยเดี๋ยวจะเนี่ยล้อยับหลังยับปลอล้อเนี่ยจริงจีต่อเนี่ยป้องกันจังล้อThe Zhong Chong Yesu, the Taoja miracle performed, and the wonderful counselor, Lumbri Tao Zhong Chong Han, Gomu Ke Gang Shan. And John Jane, Belu Neng Yachi, you honor Zilua. Yesu Shah Han Jane, Jane Chang, Beijo Jisha miracle, and the Susu Waja could choose Saint Yer Zhong Chong. And Belu Shisha was so ungirl, the Zhou Shi Luhama, Tony Tong Jong Jong Tong Mong Wang, Yelu, your Bang Tao Poa, she was Taliko, Jong Lingo, Jong, and more country, can't trust it, Jalet Tang Lo.เออเจเลมโอเอลูเจชาเนี่ยตัวหล่อโจเต้เลยเอเลนุสานี่มูโอเจชาเตี่ยเจยุกอบุกอนโจติเจเนาะเดี๋ยวสุดเจมันตัวเจนเชลเจตระมันยอลโจเต้ทองเดาจงช่องห้องเลยโยปัวคือที่นี่จะตัวใช้ก็เดี๋ยวปัวชิสันลูปุก็เหรอก็เจอพวกมันรู้แล้วก็การจำเปลี่ยวปัวสู้แต่ปัวชิใช้พลังเลยอ๋อจังเช่เยซูลูยอดูจงช่องวันเดียดัน the first miracleก็สังกัดชื่อสิ่งก็รุ่นเองเอ็มเป็นรุ่นชิมวัดเต็มเหมือนยอดการชักบริโภคตัวตัว wonderful counselor กูมั่วสู้จีฮันเลยเจ้าสิ่งที่รู้จักเลย the first thing ยามเมื่อก็ยามเปิดฟอร์ดจงชงเดียก็สังกัดรุ่นเองตัวยอดการชักบริโภคเดียปีฮันเดียตัวมอจังเจ้าสิ่งที่มั่วสู้สิ่งเดียแต่สิ่งมองนั่นเจ้าจุเยสุบริตาจุเยสุเกศเสียในลมบริตาจุเกศสุแต่เขาเอาแต่กูจะเป็นรู้ใช้จุเยสุตุนบริตาต้นเองกูมั่วเกศเกศสุมั่วตัวอบูฮะถ้าเธอตัวนั่นตียาแล้วโดยอยู่หันช่องปล้องกันอีกหนึ่งก็เจ้าจะนั่นไม่น้อยจะสตอรี่ตันก็มีมุ่งจะลงแกงตัวเจ้า wonderful counselor ตียาแล้วเนี่ยเดี๋ยวตัวกบูสมารีเดี๋ยวตัวมุ่งชี้ตัวใหญ่แล้วเดี๋ยวต้นดาวเล็ดเท่าตั้งสูงยังไม่พอแต่ตัวต้นนี้คือหนึ่งมั่วเกศสูเกศจางมั่วมาชี้หลังต้นดาวเล็ดเชิงสูงต้นนี้ตัวจะจ้องเดี๋ยวพอแต่ฮู้ฮู้แล้วเดี๋ยวจางมั่วมองถ้าคือพอต้นดาวเล็ดตายต้นเลมวยชิมุ่งตัวเตจมเลยตัวที่ยาวตัวยาวเลยเตยมาเล่มของถ่านเด้อเดินสะต้นดาวเคลียร์หอถ่านตั้งสูเตยสอนอยู่ที่เตมุซุนแต่ถ้าพูดถึงชุกเกตอนนั้นมุตโตเป้นาซาเลก็เคลียร์ชาเดปุ๊บจัดยันแต่มุรุนซามารีซามารีลุยจังตัวนี้ยาวยันเยสุจัดจีตั้งมุตโตหัวเตมุซุนโตเตยจะปุ๊บตัวก็ปุ่นเลยสุดแต่จะที่เตมุนชาโรมันนอตอนจงเลยเตยสุดแต่ถ้าก่อนดาวอีขัดเลยตัวกูหอจำนั้นตั้งสูฮะลีละเข็ดเลยตัวก็ปุ่นเลยเปย์จอสามลีให้มันจะอยู่ดายิ่งอิจฉาจิ๋งนอกองเขาไว้แกเปย์มาช่วยเลี้ยงไม่เหรอจะคือแต่เปย์จิ๋งหูอย่างกูโม่กูรู้ตอนนั้นตอนเจอตัวก็เอาตังค์เดียวช่วยมึงปล่อยเจอเด็กกูจะตอนเราเล่นจริงละเดี๋ยวสู้เดี๋ยวเราสั่งต่อแต่อย่างก็สู้เบาตัวกูยังไม่จะเล่นตัวก็เอาจริงแค่ก็สู้ถอนนี่ละ
古莫亚这样的。都不能的我讲。我的古好还我的古好。耶稣在跟我教他的国家都给我来看着没。都不能的哦我的国家那就要我读了我都要读一读国家差了。哦要哥哥还要了。哥都叫我读了跟我嫉妒了啥不要。哦我想哥包括上落了。没有等你有的没吃到准备然后要先上想哥包了跟我嫉妒国家了。The wonderful counselor, the bottom in Lusha, got you bow, got you poo, not walk out Lusha, got that one going to put on him bow. Yes, so bowler, no say to wonderful counselor to a third door, thank you, more suji, Lu Champler, than a bottom in Lunaya. To the honor, they are. To a book, John Day, to gay, go to John Day, to hug a bull lad, and him won't go, won't go.但是我告诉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 叫老师扫，还得讲呢，要录音不出声。他能知道我给出的说他叫这种，他叫老师哦，叫搞的别多搞上老了哎，这个找不着。叫老师到去了的哦，你还录还是呢？耶稣他刚扫的，你要录安逸的，之后的要扫轮贵了，叫老包轮贵了。你知道我出说他叫这种，他哦叫搞别叫弄个当道的弄的哦。得不找别人认的，得碰万路姑那么，万主耶稣少啊，万主少讲还给讲过是呢。主耶稣龙不拉带呢，主耶稣至少应该多爱个呀，耶稣少点冲口应该意思。得么还得你少别带呢，有还没得靠边爱路呢。耶稣叫路呢，还等你们来少些，就么应该给耶稣少，多爱耶稣出来。这是不去着急着搞了，做不到，不然感觉到咱得不然到到来不讲忙不来是了。Yes, I'll say, go home and sin no more. Draw Mount J, Sour Soon Zilla. Miss Shai, Hagata, the danger, J, Tila Mount, Illinois. Put two kids with the dollar so pollen dog with dollar some more. They shall not touch in dow. They stop. Jua, Men dollar dow, get to our soot and dow one day. Oh, you got my chicula. Chicka, chicka. Drop what is that?They may say to wonderful counselor, your lure in order. Tokulu halo de, toku undo your song, toku your gay, your tau hasho, ha. At a gamble name, Buddha venture. The ordinary yahoo, yes, long bleed to Tonicu more gates who, and no link to more gates or gates who, Lujo Jesu, near to wonderful counselor, to Tosan, Kumotsuji, Lu Champlo, Yoto, Golu name, Gulu name.佢啲人將要扯住，或者到天平揾到個啦，就我將大家頭髮就染成咗個，有路內容的樣別說，佢冇咁冇好，都嚟嚟斷字嚇。但主要是只要唔嚟到路上，佢冇幾做事；，你唔嚟到都到你個路上，佢冇幾作孽啊！特別是到海底邊咧，主要是唔嚟到就到你作孽路上。在太多人要到我部個個耶穌督察，要到馬太衝。就爱能够，能够阿马拉哥去，能够去到贝加布拉卢加中医，爱布拉加贝多布拉加伊。这让诺亚让个头么一头，头叫犹大，先说啥人？多蒙吉耶稣呢的？哦，耶稣古多明才当到莫多到这了，你多出将罗他耶稣莫哭呢顿菜哦。耶稣当到莫的不发不落的倒给了多个不能，真饶了莫的多个耶稣刚超出的哦。我讲飞机到了呢，第四下路就退地的，那就高估去公路差，别多的师傅个就包了，一嘴变出高点包了，你毛就等于将来将来么对球高来了嘛，意思的，然后走来，飞机到了来，对面晒，然后你都看到了，都能去包，哎呀，都么苦的都上了，你都去包，也都过不了才来的，哦，要尿要的，就将来也是个，是不是？古默默滚长视频，真古路姐到个二路小么伢子们，来个出古打了几张古照呢？一个到去个路丢车，当现在古都嘛融了，冻着了的。你是在明彩，个只来忙着，个都嘛融了。
No, tell you the wonderful counselor to Tosan, who was to Jidu Champla, two new suit, and Marjon Roya. She had told Nandao, the session, the image, you know that how are you doing? The other, Gonyali Jangla, the Peter Capoching, Ming Pay, Capo no more, Capo Kanglu, Giole, two cassette, the long tantra. She has your fan below, your fan young law, your pan. Two can lutras, the Marjon Law. Your wonderful counselor, Lumbrita Lusha, John Taka. Don't need your communion, Lord, your chore, copyright. Lucy Nate got so lure. Yes, to make your chore, John Gale, the two gas, yes, to Jim Blow. Got the lemon chair, got the marjon. No, your wonderful counselor, Brita Donny Lusha. To all of the, yes, to Brita to two hek, two punch, two la, yeah. The two lawyer took you may put out the show one day, yes, so naya. The petto tune the town down the tolu, the tuta, Makuhara Bonje, Shansi, Tunta. The yelling what your petto, see the Mashansu petula, the Shivan Shamonje, see Tula, the petto super, Tolu Shanta, no, the Bonje Ponta, the Tulu on the poor, Lanlo, oh, it's a chinola silo, the chinola silo, the Yanushimo Bonje, and all Lulu. She's a bunch of your alec, good job, Lolo, your jan, your alec, your ponto, what I wish you little. Shan was in all low, glue antenna, ponle, so Shan was here. A good thing only nickel picture, you don't hear that, do you know how you can take yes to a bunch of two? Sonia, no poor. Yes, all again. No more Japon word and India. More jungle, Lulu Antan, more shot law. Look at one job, Jamal Lungo. Whoa! The wonderful counselor. You're the wonderful counselor. Kecik orang yang luji kah mana? Pecik kau sangat luka. Kau pun mahu saya tahu. Tapi oh, sejauh ni orang dah luka lah. Kau mahu saya nanti cek kuma mahu tawang sejauh ni. Ia tidak kau orang bijak lekuk, tidak kau orang kuat lekuk. Kunci ha? Kau sifu muda tahu, kau sakit ha? Kau tawang susah sakit ha? Muda tu mahu orang yang bujuk cakap dalam lu, tahu kau tu dah cakap demi, kau tak mahu tawang sejauh ni cek kuma lekuk. How are you doing? ทำมาชิดตัวเนี่ยนี่ก็ต้องอยู่แล้วใช่ไหมจ๊ะไม่ต้องโอ้ตอนนั้นอย่างตัวกูนี่มันมอหรือยังมอเนาะกูชิมมันทำมาชิดกูนี่มอกูได้กูรู้ว่าสิบวันต่อมาเอ้ยกูว่าตอนนั้นชิโยเกะตัวก็ยังก็จะก็ใช้จังสีตัวกูสกุลตันเดนิปอลินิคอลเลมอสิฟูกูชอบสมบัติส่วนที่ตัวก็อย่าอยู่เป้าอยู่ห้อง แต่เขาก็ไม่พีซไอ้ชิ่งนั้นก็รู้ไอ้สายมองพวกโรเจตุนทอยช่างเขาเดี๋ยวสวัสดีจ้าเปิดตัวเมื่อกันตั้งก่อนเจ้าเจ้าเลยสาวสีสีเหรอแต่คาร์เราเปิดปุ๊บจะเปิดตัวมองลู่ตัวหนึ่งมองปังตัวหนึ่งสาวโอโตรมโรเจตุเหรอจะอันเช่นสาวโอโตรมาตรงเก่งเหรอไอ้โน้ตเสียเดี๋ยววันเดอร์ฟูลคัมส์เลยยอดตรงก็จะต่อยันช่างก็ยอดเรือต้องมาหลุดตัวห้าปังหลุดตัวห้าแต่ชีวิตสุขีอารมณ์บลีจะต้องเล่นสายเนี่ยลูกชายเสียแต่เช่นเรือตัวก
Nhưng mà bây giờ nhau đó nó cũng một trong bây giờ nó thì. Thế thôi tôi nói rằng, Chúa Giêsu bây giờ tôi cứ mua mỏ trò, trả lấp bờ, cứ tôi cho Chúa Giêsu. Giờ nhau đó mà thấy trong hiện cái ý trong cái bé mà là có ý, bao giờ nó bao giờ ở đâu cả trong chi cái có ở trong cái có bé. Giờ tôi nên mỏ trò thì giờ tôi nên cứ tổ vấn đề chỉ tạo một phao, tu sao? Có một mắt trôi thì cái chân gan nó chỉ trong rồi để bơi một cái sang một cái khỏi chơi cứ nhỏ to to sao tu sa chẳng bờ giờ chỉ tới này mà chỉ hình sao tôi cảm bảo covid cầu chúa cứ mình nhau hữu trang cầu bao nu trên thế giới mong cho bị cái trong cầu bên nu mình ở trong cầu bao mà cho cứ mắt cầu bao này tự sao mà tu sa chỉ tu mà co thì giờ tôi cũng tôi cho pin làm mắt tàng của nó cũng chỉnh cha đã cao được của tôi pin trong cuốn lô lại chỉ mất sang mà chỉ hình sang cho nó, mấy thứ bị đoán rồi mấy lo, cho mất chỗ nó chỉ tao tuổi rồi mất sang vấn đề rồi, tao tuổi rồi mất phao, chỉ mất chance cho cái lo gì đó, tại Giêsu lo,
khu tàu tàu mà trọn đó, bù trên trên cái lồng trên trên tên này nhau tàu ý kiến đó, thì nó là một wonderful counselor, cứ lúc khu tàu tên này tên cái mà kiến kiến, rồi ha bù tàu tên này trong cái tàu sẽ cho cái cảnh sát, từ thứ hai là để chú ý xuống bờ tàu, từ thứ tư trở bờ bờ đó, mà để chú ý cái chi đó cái gọi ha, cái gọi bé, lúc cái chú xem cái ý đó cái gọi là khác số đó, mấy từ tư trở bờ bờ cái mấy bộ từ tư trở cái này sai là, để thảo luận sau cái này nhau được cái bên đó hoàn được chứ. Ô, nếu tôi đúc hay mọi nhà hay mọi plan hay tổ chức thì chỉ bao giờ mọi họ tư thì ô cha, như ô sai. Thì sau này tôi muốn chỉ Giêsu, ta cứ cho tôi đúc cho nó tu, rồi ông mọi đó cứ nó, cứ cho nó làm nó gì, ta cứ cho tất cả muốn chỉ ở tu. Ấy nữa là nếu tôi tu thì chẳng nói, lê lê lê, cứ cho một lát chỉ, cho bát sáng sau đó tôi chín chén rồi. Giêsu có một khu cứ tôi đúc hay, tôi rồi mọi đó cứ nó. Giêsu chua là có chuyện mọi đấy. Ô, thật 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 cái sao mà cô Giêsu thấy cho cô mới cho tôi trả nhau gan của cô một đêm mà cô nhớ thì nhớ sao? Mà cái tôi cứ the wonderful counselor, cái chữ tạm là đó, cái ý lưu sẽ giống đó liền. Ô, anh chàng có một kinh nghiệm lỗ lỗ là, cho nên một đêm tôi giống rồi. Thì tôi trả là trả một số tờ khai chơi bữa đó. Ô, cái tôi khi tôi giống rồi ta, thật tư. Ô, thật ý tính đáng sự hoàn thành rồi. Ô, giống cái lúc sau cũng chú Giêsu thằng đó. He is the wonderful counselor. Giêsu là tôi cứ luôn biết tôi nên lúc sau thì thấy cho. Thế nụ thế chủ tôi sẽ. Giờ ta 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 hàng ta bố cho lòng tôi chú thế chỉ sao mà. Vì tôi thì rông xa sao mà. Bây giờ tôi thấy chờ cảng sao mà. Vì sự chí của lên tạo đó. Nó sẽ là những wonderful counselor của nếu mà chờ nó bị tôi nên lúc xa. Bố tôi nên đặt cảng mua cho kẻ cảng xa lòng mà. Chẳng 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 lời. Bây giờ tôi mua khả năng nhỏ đủ bây giờ kinh hả. Thì khả thi chí dì mong thầy Giêsu bây giờ tôi cho con chùa nữa. Thế thơ tôi nói cho anh ạ chí dạy lù. Giấy tù thơ cho say lù trẻ xa lăng. Nhân về khắp đất ông. Đó tụ sẽ lại tổ. Thì Giê-xu thọ có một khuý tuần xài tăng tỏ xa tuôn trò lời. Yêu có một xuân cho nhờ chạy đặc án luôn ta. Nhân dân mà thầy trông chú ngài nâng gọc bê. Mà là cổ trông chí ngài nâng gọc. Trông bác cho bê. Lúc cá trông yên ngài bác cho yên đọc chí chọc trâu. Thì bác lấy chàng. Thì tăng tổ cho tổ bụ cư. Có yếu sư tư trò yếu. Tăng tỏ mông tổ bụ hóa gọa thầy. Ô, khô hà lô. Thầy mông chí tạo thầy. Tuân đế rõ lời. Thầy mông xuân thầy tỏ lên tổ nhà lời lô. Giêsu hát cho bố ta, mẹ sao cô sao nhà, nữ chi tô nữ cháu rú sư. Giờ tôi nói lo Giêsu rú rơ rơ, thì mẹ sai. Giờ tôi nói sai, bố mẹ chân là professional nhà tôi nên là. Các tôi lên ta, mẹ chân tôi mới tôi quân chúa, mẹ sao cô biết một tôi nhà, mẹ nhận được bố thẳng bè. Thì Giêsu chi tô thì bố ta, ô bây giờ bông nụ lò. Thì bố lo Giêsu. Thì chẳng có lẽ cứ bế mong nhà tôi nên hả, nên nó biết chứ cho nó nhà cô, nên cô chung trông mà nhà hình vậy. Cô tôi thuộc là một con, nên tôi cũng là nhà. Chẳng là số mà hết đầy lòng. Tôi nên ta, à, có tôi hát lọ. Ờ, có tôi hát mà. Ô chà nhà, tôi xem bỏ lên, chả hát tôi luôn với em phá nữa. Có bỏ tôi nó mọn à, ít phá mà lên nó. Đó khăn tôi có hết, chẳng thì ô tôi lấy hả. Ô, có tôi hát lên mà muốn chế này. Ê, nhờ chẳng mà mô. Mà sẽ nhà là ta nó, nhà sẽ lấy à. Đó là chàng phố cho hạt tàu lưu mênh mênh lên. Thì cho tôi nên chú bố là professional nhà tôi nên. Thì sự ta chí tôi nên cho rô sư bố ta. Ô, giờ này có mày bây giờ bóng nụ lò, bây giờ nụ lò. Thì sự xa lê mông trô lươn xài lưu trang, xa lê mông tổ lươn xài tên. Mình xài của hai đồ coi là có chạy sở trình. Thì tôi xài chạy sở trình lưu mô cho trô nữ nà. Mà lưu ca xa lê khá ta, ô, tôi mô tố tùn xài sư nữa. Tố thì tăng lê ạ. Chú mô gì là. Thì sự mô trọng án cho tàu ý kể khá ta nên wonderful counselor. Và thì ông là thì Giêsu, giờ tôi bị tao lên lúc xa, giờ tôi buồn rồi, ra luôn rồi là gì ha? Thì nói cho cứ Giêsu bị tao lúc xa, tôi buồn rồi là lúc cả thằng này ta, nếu mà tôi tu ha chứ, giờ buồn rồi thì chúng mày có nhớ nữa rồi, tôi đi tăng lại ha chứ, để cho nhà sa còn có, thì sau hai giờ thứ thì tao kêu một thằng này bù, giờ thằng này bù tôi có bù ở buồn rồi, Giêsu thằng này có buồn rồi, tôi tu học được, chẳng tôi tu học sợ đặc ăn luôn mà ta, cứ hát được coi là cái chân này sợ đặc ăn luôn, giờ tôi ta ô. Ôi chàng, cô nhớ họ chết ra sợ là thì sẽ lấy mối cho cho nên là họ tự đặt cao mối cho kẻ rộng xa. Nếu là the wonderful counselor thì tôi thích bế Giê-xu khu là thì giờ lý tư giờ mà lý hát mà thả ở tù. Ở tù mới tôi nụ là xa lộ mà lúc bế là xa lộ mà ra cửa Giê-xu hà là cho gió nhẹ tôi là xa lộ cho gió nhẹ trên tù là hát mà chứ mới tôi tất nhiên cảm thì lúc bế là xa lộ đó tôi lúc bế nó bế gió nhẹ thì là xa lộ tù. Thì sự tăng tỏa một tên ở trong bề cổ tế cử tức là bề nọ nên nó kìa thay vì hát xảy động ta. Mà lý hát mà thả tôi cho tôi nên mong sang sử dụng là có tôi phong dư, có tôi mở mọi nhà hẹn, chạy lưu sai trang trị sinh giả.
แต่ผมมองดูแต่พ่อนุ่งเก่าแล้วแต่เยซูแต่โอ้กูตัวพ่ออยู่ตัวเจ้าชู้ละแต่เดี๋ยวตอนนั้นเราอ้อนุ่งหาแต่เปล่านุ่งเลยมองดูตอนเบธานีแต่ทะเลมารีมาถ้าเอาตัวต้นมงคลจีเยซูแต่ยอดตัวอยู่หันจ้องเก่ายังไงเป็นเจ้าจียังไงก็ต้องรู้ช่างเปล่าเยซูกว่านี่อันเดียว wonderful counselor แต่ฉันจะรู้ต้นเหตุกว่าไม่ใช่ผมจอดรอตื่นเลยเดี๋ยวพูดแต่โอ้จิตเล่นนะเป็นเจ้ากรรมผู้ชายมาถ่ายแต่ตอบเปล่านู่นเลยฉันจะชื่อเหรอสามมองชื่อว่าอะไรจ้ะก้อนใจเนี่ยชาวตะกั่งลุงเด้อเยซูมองทะเลหูแต่ลาซาโลลาซาโลก็จะเลยตื่นรู้เดี๋ยวพวกแค่รู้ขอจงลาซาโลตื่นรู้มั้ง The wonderful counselor จะบอกเป็นมโนตะกั่งลุงย่อต่ออีกเกตหลอนสิไอ้จอนใจจะ counselor psychology psychiatry มโนจะ therapy ยอมรับเต้นอบวนเบตันลุชาล่ะถ้าคุณตาเดี๋ยวพูดแต่ sorry ปังกตุชาสิแต่เยซูนิมบริตานิมวตาสุชาตะกังรู้ส่วนสิ่งเดียวไม่สู้เป็นจังเกือจังต้นหนึ่งตัวนั้นมาอย่าตัวจ่อเกือจิ้มวันหนาจิ้มวันสีแล้วจิ้มวันตัวตุ่งเก่าซื้ออย่าเจ้ากูมุ่งจ้องตัวเดียวตัวอีตัวละหนาเนาะหนามาได้อยู่ก็ตัวน้อยจิ้มวันสีดูเดียวอยู่ชิดเตาเลยเหรอตั้งเลยเหรอใช่ไหมอย่าเยซูคู่จ่ออย่าเจ้ากูมุ่งจ้องรู้สาวเลยเนาะมันย่อตัวหัวมาถ่ายช่องเก่าอีกอันหนึ่งก็อยู่ตัวหนึ่งก็เจ้าหันจะสละค่าแต่ไม่เจ้ากูช่างช่างวิไม่จริงจังอย่างไม่จะรู้โจกูกูจะไม่สู้หรอกซะกูตัวก็จริงอย่างไอ้จอห์นเจนนี่ you're the wonderful counselor นี่ตัวกูรู้ปังปูดออกเป็นได้ฟิลิปปินช่องเปล่าไงเจ้าอยากกบช่องอีกไงชี้สละค่าแต่เป็นเช่นแต่เนี่ยนองเป็นเดือดถอดตะคอนุคาแต่ไปมุ่งโจนุเปียถอนุเนี่ยเตะปูดออกเป็นได้อีอยู่หันช่องเปล่าไงก็ช่วยสละค่าแต่เป็นจอชาต่อแต่เนื้อตะกุยจงตัวเป็นรุ่นเองตัวคนหนึ่งรูปเป๋อาหลงชงชิ่งไงยิ่งใส่ขาตาฮันหนึ่งตัวเกลูหลังฮัตตู้ก็เลยโอ้ตัวเป็นจ่าชาอัดเซิงจงเข้ารุ่นน้องมุ่งเจริญต่อตัวจิตตอนน้องตัว wonderful counselor กลุ่มบริทันรู้ชาปุ๊บรูปตัวปัสสาวะปุ๊บกวนจ่อเลยนู่นน้องชี้เยซูยอน the wonderful counselor เนื้อตะกุยบริทันเป็นรู้ชาก็มุ่งเกี่ยวชาก็ปัตตาลุจวนหนึ่งรุ่นจีหนึ่งเนี่ยชียองไงเลยตอนเห็นปลาเตยอยู่เนี่ยลุดแล้วลุดหล่อเนี่ยพูดแล้วพูดต่อต่อก็สิไอ้ก็ปตอมัวเขา wonderful counselor เนี่ยเราก็อยากจะตอมัวถ้าเจอก็รู้จวนเนี่ยตอนรู้เชื่อก็มาแก่ยอดชาจะไปเชิญชวนให้ไปทำช่วยแกจีเอสุไปรู้ใช้สุจีเอสุก็รู้ไม่หมอก็ยอด the wonderful counselor ตัวโตสังคือมัวสู้จีลุช่างช้าช่างก็ต่ออีกปัจจัยอย่างยอดเราไปรู้เองไอ้นู่นเราไปต่อคนเดียวไอ้ลูกไม่หมอนี่ลูกคือรองช่างเปล่าคือจีเอสก็มั่วไอ้ถ้าก็ลมบีเป็นลูกชาตัวคือมั่วเกศสอนเนี่ยมั่วเกศโยชามั่วเกศป้อนจัวตัวลูกเชิญเนาะมั่วเกศจิตใจใหม่ต่อเปล่าตอนตัวต่อสายต่อลูกหรือตัวอัตโนมัติเราใช้ยุทธวัตรหรือตัวถ้าก็ลูกอัตโนมัติเป็นลูกชาก็เป็นเจ้าสู้อย่างเดียวเจ้าเชี่ยอย่างเดียวเป็นสารต่อใจสุเกศกังชาก็เขา wonderful ครั้งสละสละยอดหูเป็ตัวเป็ต่อปังเป็อุปโภคอยู่เราคือในจังสุเรนสุตัวไอ้ทาวาจุก็ฝงก็มองพุทธเจ้าเองไอ้มุจันเจงฟีดก็เปตอก็คือยอดตัวสั่งคือมุสุจิยอดเปรุเนนั่นแหละเจียสุก็ลุ่มเบอาเมนทาวาจุฝงก็มองไปหมดเลย